오늘 이태원에 왔는데 사람이 진짜 거의 없어요. 이태원은 진짜 오래간만에 오는 거긴 한데 이렇게 사람이 없을 수가 있는지 깜짝 놀랐어요. 됐어? 도착했습니다. 제가 이태원에서 여기까지 계속 걸어왔는데 엄청 으리으리한 집들이 지나가지고 여기까지 왔어요. 여기까지 오는데 카페가 없을 것 같았는데 오니까 있긴 있네요. 오늘은 코나스 한남동에 있는 코나스에 왔는데 저번에 갔던 연희동보다는 약간 규모가 작은 것 같아요. 그래서 사람이 엄청 많고요. 수영장도 조그맣게 있고 포토 스팟이 되게 많아요. 그리고 여기 하늘도 되게 이렇게 해가지고 되게 예쁘게 나오고 사진 찍기 좋아하는 분들은 오시면 좋을 것 같아요. 빵도 맛있고 커피도 맛있고 다 맛있었어요. 여기에요. 마라라고 코나스 마당 앞에 있는 수영장인데 여기가 포토 스팟입니다. 진짜로 좋아해? 없어. 아니나 나도 여기 사진 찍기가 아주 좋은 스팟들이 많아요. 여기 수영장도 있고 수영장이라고 하기엔 조금 조그맣지만 그래도 되게 좋은 것 같아요. 여기저기 되게 좋은 공간들이 많아요. 빵도 되게 맛있고 커피도 맛있어요. 대신 사람이 엄청 많아서 사진을 찍을 때 조심해야 합니다. 이제 해가 지고 있어요. 엄청 멋있어요. 이제 해가 지고 집에 갈 거예요. 알록달록한 남산이 저기 보여요. 남산에 가면 남산도 있고 머시기도 있고 하하.